Phansalo TCF ni bwkhaktwi Hejamara Tipra Motha Bodol Office nogo khlaijakha kaisa joining panda. A pandani bisingtwi dalbidal bodol yakarwi 12 family ni 59 voters romkha Tipra Motha Bodol ni bana. Bodol ni bana yapharwi borokno lamjak sogwi naharkha MDC Rabindra Debbarma, Montri Brishaketu Debbarma. Long live! Long live, long live! BJP ছেড়ে তিপ্রা মথায় আগত সবাইকে জানাই স্বাগতম। স্বাগতম, স্বাগতম। সবাইকে জানাই স্বাগতম। স্বাগতম, স্বাগতম। Bubagra long live! Long live, long live! Bubagra long live! Long live, long live! Tipra Motha long live! Long live, long live! TCF long live! Long live, long live! Bubagra ki jai! Asalo kok sanani thangwi MDC Rabindra Debbarma sakha, hasteni lukurok twrwk twrwk Tipra Motha bodol bai kwrwngwi ha bubagrani phanno teibo kwrak khlaiwi tongkha hwnwi. Abo hai kheno TCF ni bwkhaktwi Hejamara Tipra Motha Bodol Office nogo khlaijakha kaisa joining panda. Asalni pandani bisingtwi dalbidal bodol yakarwi 12 family ni 59 voters romkha Tipra Motha Bodol ni bana. Bodol ni bana yapharwi borokno lamjak sogwi naharkha pandao manjaknai narwairok. Simna ব্লক কমিটির উদ্যোগে আজকে হেজামারা সিমনা ব্লক কমিটির হেড অফিসে একটা মিটিং অনুষ্ঠিত হয়। এই মিটিংয়ে আমাদের মাঝে উপস্থিত আছেন আমাদের রাজ্যের মন্ত্রী তথা এলাকার বিধায়ক বিশ্বজিৎ দেববর্মা স্যার, টিসিএফ আমাদের যে ডিস্ট্রিক্ট প্রেসিডেন্ট অরুণ মজুমদার মহোদয় এবং আমাদের ব্লক কমিটির অন্যান্য সদস্যরা। খুবই আনন্দিত এবং আজকের দিনে আমরা আরও মনোহর বিশ্বাসের নেতৃত্বে যে 12 ফ্যামিলি এবং 59 ভোটার আজকে ভারতীয় জনতা পার্টি ছেড়ে ওনারা তিপ্রা মথা এবং টিসিএফের আদর্শে অনুপ্রেরিত হয়ে আজকে আমাদের দলে ওনারা যোগদান করেছেন। আমরা খুবই আনন্দিত এবং আগামী দিনে এই সিমনা এলাকায় আমরা একসঙ্গে টিসিএফ এবং তিপ্রা মথা একযোগে আগামী বিধানসভা বা আগামী পঞ্চায়েত বা জেলা পরিষদ নির্বাচনে আমরা ঐক্যবদ্ধভাবে আমরা নির্বাচনে লড়াই করব। শুধু নির্বাচন লড়াই নয়, বর্তমান এলাকায় বিশেষ করে পাঁচ ছয়টি গ্রাম পঞ্চায়েতে যেভাবে দুর্নীতি হচ্ছে, এটার একটা প্রতিফলন আজকে আমাদের মাঝে যে মনোহর বাবুরা, আমাদের অন্যান্য যুবকরা এইভাবে যে দল ত্যাগ করেছে, এটা থেকে পরিষ্কার হয়ে যাচ্ছে যে আর সিমনাতে বিজেপি থাকবে না এবং আগামীতে বিজেপি শেষ হয়ে তিপ্রা মথা অর্থাৎ টিসিএফ তারা সবাই যোগদান করবে এবং আগামী গ্রাম পঞ্চায়েত, জেলা পরিষদ বা পঞ্চায়েত সমিতিতে আমরা একদম 100% আমরা জোর গলায় বলবো যে আমরা এই সিমনা এলাকার যতগুলো পঞ্চায়েত, গ্রাম পঞ্চায়েত সমিতি বা জেলা পরিষদের যে সিট আমরা ছিনবই, এটা আমরা আশা রাখছি। Long live! Long live, long live! BJP ছেড়ে তিপ্রা মথায় আগত সবাইকে জানাই স্বাগতম। স্বাগতম, স্বাগতম। সবাইকে জানাই স্বাগতম। স্বাগতম, স্বাগতম। Bubagra long live! Long live, long live! Bubagra long live! Long live, long live! Tipra Motha long live! Long live, long live! TCF long live! Long live, long live! Bubagra ki jai! Hejamara ni simi Boyar ni kokthum, Chini Khorang.